जमणवारे मणी के जगो भावता भोजनी आई भोजन समारोह चालू के बोसी। इन विच में विनंती है सर्वे कार्यकर्ताएं के स्वयं सेवक के आजी जो को सेवा देला करे, योगदान देला करे, आई रसोड़े में पधारो। इन सिवाय बाइये में लेडीज पिरसी है અને એની કે જમારી है એડોજ પા ત્યાંથી શક્ય વે તો પાઈ કર્યો અને કા તમામે તમામ જેકો કાર્યકર્તા અહીં स्वयं सेवक અહીં जिन जिन गाम जा कारोबारी सभ्य जेको जवाबदारी खयो हो, दरेक गाम में पंच पंच डो डो इन सिवाय વધુ जेको कार्यकर्ता हेते नोंधायो हो, ई एनी जा कार्यकर्ता खणे અને रसोड़े में पहुंचे અને एनी जो सेवा है, एनी जो जेको योगदान है, ई दिए। महिला मंडल जा होद्देदार અને महिला के खास विनंती है कि पा खास जन जमाड़े में थोड़ी व्यवस्था डिबोसी, व्यवस्था केबोसी। महिला मंडल અને એની જે કાર્યકર્તા અને એની જે સભ્ય એની કે વિનંતી है कि जन जमाड़े में पा ओते थोड़ा उपयोगी थी बोसे। धन्यवाद। Hello hello. પાંજે વચ્ચે સંતે જો સાનિધ્ય, સંતો મહંતો ભગવંતો પધાર્યા અહીં। પરમ પૂજ્ય શ્રી રામદેવ પોત્રા ખેતાજી દાદા જુરા મુકામેથી પધાર્યા અહીં અને પરમ પૂજ્ય શ્રી રામદેવ પોત્રા હરીશિંહ દાદા સિરાચ મુકામેથી પધાર્યા અહીં। જકો બાપ પાંજો અને એની જો જકો નાતો હોય એ થોડોક અલગ है અને સુંદર है। એડા પાંજા ધર્મગુરુ પરમ પૂજ્ય ધર્મ ધુરંધર હેતે પધાર્યા અહીં। ખેતાજી દાદા અને હરીશિંહ દાદા હેતે પધાર્યા અહીં અને જો આવો સમિતિ વતીથી, સમાજ વતીથી સુતેશ્વર મહાદેવ જા જેકો મહંત અહીં એડા રામેશ્વર ગીરી બાપુ ઈ પણ હેતે પાંચે વચ્ચે પધાર્યા અહીં। એની જો પણ હું હાર્દિક આવકાર અને મેઠડો આવકાર દિયાતો। જન જમાડેલા કરે અંજાર જા સ્વયં સેવકો જેકો જવાબદારી નિષ્ઠાપૂર્વક અપનાયો, હાણે એવું સમય અચી વિયો आहे। જન જમાડેલા કરે જેકો અંજાર જા સ્વયં સેવક અહીં, સ્વયં સેવિકા અહીં, એ નીતિનભાઈ લોચાણીની જો સંપર્ક કરીએ અને એની જો જેકો યોગદાન है, એની જો જેકો સહયોગ દેલા કરે, જેકો જન જમાડે જી જગ્યા है, સ્થળ है, ઓતે પહોંચે। સમૂહ લગ્ન में જોડાયેલા જેકો નવયુગ્લ અને વાલી કે ખાસ વિનંતી है, જાન આગમન પણ થઈ રહી है, પુરખણા પણ થઈ રહ્યા અહીં। હસ્ત મેળાપ પણ સુંદર રીતે અને સફળ રીતે સમાપ્ત થયા। હાણે પડરો, હસ્ત મેળાપ બાદ પડરાજી જેકો વિધિ है, એ પા તાત્કાલિક ધોરણે કર્યું, જેમાં વરપક્ષ તરફથી કન્યાને નાકનો દાણો, કાનના બુટિયા, કપડાની જોડી, વારલો, તોડા વગેરે સમાજની રીત રિવાજ મુજબ અર્પણ કરવાના રહેશે। ખાસ વિનંતી है, વારલો અને તોડા શક્ય હોય તો ફરજિયાત નહીં। વારલો અને તોડા એ ફરજિયાત નહીં અને સિવાય તમામ જો કોઈ ચીજ વસ્તુ હોય એ ફરજિયાત। પડરે દરમિયાન હસ્તમેળા બાદ પડરાજી વિધિ આ એ ઝડપથી પૂર્ણ કેબોસી, जिनमें वर पक्ष तरफથી દ્વારા કન્યા કે નાક જો દાણો, કાનજી બુટિયા, કપડાજી જોડી વગેરે સમાજજી જો કો રીત રસ્મ અને પરંપરા એન પ્રમાણે એન મુજબ અર્પણ કરેજો રોંધો। ધન્યવાદ ભાઈ। એન which में અમુક સૂચન, અમુક જાહેરાત અને અમુક વિનંતી। કાનજી બુટી, પડરે દરમિયાન કાનજી જો બુટી એ પણ શક્ય હવે તો ફરજિયાત નહીં। એન દરમિયાન વચ્ચે જે ભાગ में जो લગ્ન મંડપ है, એન જે વચ્ચે જે ભાગ में થોડીક અવ્યવસ્થા થઈ હતી, થોડી ગળદી થઈ હતી, ગચ મળે જગ્યા પઈ જાય મુજી અને સ્ટેજ ડાબી બાજુ જમણી બાજુ ગચ જ મળે જગ્યા है, એતે અહીં અચો અને ભારતીય બેઠક વ્યવસ્થા પ્રમાણે હેન આયોજન કે નિહાળ્યો અને માણ્યો, કારણ કે હી જો કાર્યક્રમ હી આજ જો લગ્ન ઉત્સવ है, એ લંબાઈ વડો, ઊંચાઈ વડો અને ભેગો ભેગો સુંદર મજા જો આયોજન है, મૂકે નતો લાગે કે ઓભે ઓભે પાહી આખે કાર્યક્રમ કે માણી શકો, શક્ય ના। એટલે વિનંતી है સર્વે કે આ જો સ્થાન આ જે રીતે જેતે પણ જગ્યા મળે એ સ્થાન ગ્રહણ કર્યો। भाई, इन विच में वालीअ खे ख़ासि विनंती आहे, माता पिता खे ख़ासि विनंती आहे कि आज जेको बाळक अने बाड़ा हुई इन खे एकदम साचवी अने वाल सीखे आडिया रखी जा। हिकिड़ी जेको बाळकी आहे स्टेज मथां, बाबूभाई, सुंदराभाई, संजयभाई, कैमरे जी नोब थोड़ा करा। ई बाळकी आहे स्टेज मथे, स्क्रीन मथे प्रदर्शित करे में अचे थी। ई बाळकी एनी जी माता पिता थी विकुटी થઈ वई है। स्क्रीन मथे आई निहाळे सघो था, ही बाळकी आहे, એની જે માતા પિતા હતી વિકુઠી થઈ ગઈ है। પ્લીઝ, ખાસ વિનંતી है સર્વે પાલક માતા અને પિતા કે આજા જેકો બાળક અહીં એ એકદમ સાચવી અને સંભાળીને રાખી જા। ધન્યવાદ। आज जेको सामर्थ्य, आज जेको सेवा अने आज जेको परिश्रम आहे, ई बताए जो हाणे समय अची वियो आहे। बाप स्वयं શિસ્ત સ્વમાન વધારે છે, એને જ નીતિથી, એને જ ભાવથી પણ આગળ વધવો છે। અને વિનંતી એ સર્વે કે પાંચો જ આંગણું है, પાંચો જ કાર્યક્રમ है અને પાંચો જ આયોજન है, એને કે કી દીપાઈનો ઈ પાંચે જ હાથ में है। સર્વે કે વિનંતી है, બાપ જેકે પણ સેવા ડીની વે, જેકે પણ સ્વયં સેવક રીતે સારથીય સ્વરૂપે સેવા ડીની વે, ઈ જલ્દી સે જલ્દી રસોડે में પહોંચી વને, એડી ખાસ વિનંતી। મંગળ સુર વચ્ચે, લગ્ન ગીતે जा મંગળ સુર વચ્ચે સુંદર મજાજી જેકો હસ્ત મેળાપ है, ઈ સંપન્ન ક્યાંસી સફળતાપૂર્વક અને સુંદરતાપૂર્વક। હાણે સમય आहे બાપ જમણવાર જો, તો જેકો પણ નામ નોંધાયા હો, એન સિવાય જા પણ જેકો પણ પાંજી સમાજ કાર્યકર્તા અહીં બાપ, ઈ જેકો બેડું આઈ ઝડપી ગયો અને જી બને તી તાત્કાલિક ધોરણે ઝડપથી પા રસોડા મંડપ એન પધારી બોસી અને આજે જેકો સેવા आई સમાજ કે અર્પણ કર્યો, એડી નમ્ર નિવેદન બહુ હાથ જોડે કરી અને વિનંતી है। એટલે પણ પાંજી થારી પાંજી હાથ में खणे અને બાયું जिते धोए थियूं, हिते पाण પાંજે વચ में સંતે જો સાનિધ્ય, સંતો, મહંતો અને ભગવંતો પધાર્યા અહીં બાપ। ખાસ ઉપસ્થિતિ પાંજા ધર્મગુરુ, ધર્મ ધુરંધર એડા પરમ પૂજ્ય ધર્મ ધુરંધર શ્રી રામદેવ પોત્રા ખેતાજી દાદા, પરમ પૂજ્ય શ્રી રામદેવ પોત્રા હરીશી દાદા પણ પધાર્યા અહીં। અને સાથે સાથે સનાતની હિન્દુ જો હિकिड़ो जंहिंखे चइबो आहे जेको परकाष्ठ અને પરિભાષા જેકો બદલ્યો हुयो, अहिड़ा સુતેશ્વર મહાદેવ जा महंत પરમ પૂજ્ય શ્રી રામગીરી બાપુ ઈ પણ હિते પધાર્યા અહીં। એની જો પણ આવું સમાજ વતીથી મીઠડું આવકાર ॾियां थो અને રાજીપો વ્યક્ત કર્યા તો બાપ ભલે પધાર્યા। શિવજીભાઈ, ખાસ મુझे વિનંતી है, શિવજીભાઈ પધાર્યો। બાપ સમાજ સુખાર્થે, સમાજ હિતાર્થે ફક્ત 45 દિવસમાં ઈ સુંદર મજા જો સ્વરૂપ ડનો હયો, સુંદર મજા જો આયોજન, ઈ પણ અનુષ્ઠાનથી, ઈ પણ પરંપરાથી, પાંજી જોકો સંસ્કૃતિ है એન જો જાળવણી કરે, પાંજી જોકો સંસ્કૃતિ है એન વારસે જો જતન કરી અને ફક્ત 45 દિવસે મેં બાપ, 45 દિવસ અગાઉ એ તે મીટિંગ ગોઠવીમાં આવી હતી અને દિવસથી ઘચ જ અભાવ ઉણપવી, તે છતાં પણ સમગ્ર બોડી અને સમૂહ લગ્ન સમિતિ એની જે તૈયારી બતાવ્યો અને हिकिड़ो સિદ્ધાંત हो, સાહેબની જે આઉં ગાલ કરિયા, શિવજીભાઈની જે ગાલ કરિયા, તો हिकिड़ो જ સિદ્ધાંત हो બાપ, बातें कम और काम ज्यादा। અને એન જ સિદ્ધાંતથી, એન જ સૂત્રથી એ સુંદર મજા જો આ જો આયોજન है એને સાર્થક કરી શક્યા આયો। અને સમાજ જા નવનિયુક્ત હોનહાર પ્રમુખ, એડા નીડર અને જેં કે ચવા જે એની જે સંસ્કાર હે જો જતન કરી હતા, એડા જ વિરલ વિભૂતિ, આ શિવજીભાઈની કે વિનંતી કહેતો છે, અચો બાપ અહીં આ જે જ શબ્દ રૂપી પુષ્પો દ્વારા, આજે હૃદય જે ઉદ્ગાર દ્વારા સર્વે કે મીઠડો આવકાર દ્યો, welcome speech લા કરે, આ વિનંતી કહેતો છે પાંજી સમાજ નવલખી નાથ જા હોનહાર અધ્યક્ષ એડા પરમ આદરણીય શ્રી શિવજીભાઈ આલાભાઈ મંગરિયા, પધાર્યો। બોલો શ્રી પેથલ ભાળ કી, રામદેવ પીર મહારાજ કી। અજ શ્રી મેઘવંશી મારું વણકર સમાજ ઉગણમાં પરગણા આયોજિત 11મું સમૂહ લગ્ન પા કરી રહ્યું, એના અંતર્ગત મંચસ્થ ઉપસ્થિત પાંજા રામદેવ પોત્રા શ્રી ખેતાજી દાદા, રામદેવ પોત્રા શ્રી હરિસિંહ દાદા તથા પંચનામ જૂના અખાડાના શ્રી રામેશ્વર બાપુ તથા માગપટજા પૂર્વ પ્રમુખ શ્રી રામજીભાઈ બડિયા સાહેબ તથા પૂજ્ય નાથાલાલ મહારાજ તથા તમામ સમાજના દરેક ગામડેથી પધારેલ મુજા પૂજ્ય વડીલો, પૂજ્ય માતાઓ, યુવાન ભાઈ અને બહેન, સ્વાગત માટે કોઈ શબ્દ નહીં। ऐं किन शब्द से स्वागत करियां जो कोई शब्द जो कोई मोटे कोई मुहावरो ना है बाप। આ જ્યારે એટલો મહેરામણ માનવ મહેરામણ જ્યારે 11મા સમૂહ લગ્ન में ઉપસ્થિત થયો હે ત્યારે ખરેખર આ તમામ કે તમામ નંઢે વડે કે ભાઈ કે યુવાને કે આ હૃદયપૂર્વક આભાર વ્યક્ત કરીને એની જો હૃદયપૂર્વક સ્વાગત કર્યા તો તે જ મહત્વ જોતા એ કે 19 જોકો પણ પાંજા વર અને કન્યાજા ही મા બાપ એક ઈ પાકે જોકો સાથ અને સહકાર દેના ઈ જોકો આયોજન में ભાગ લેના અને હી રૂડો અવસર પા નેર્યુતા ઈ રૂડો અવસર જોકો પા માણે રહ્યું એનો થકી પા રૂડો અવસર માણે રહ્યું ખરેખર એની કે પણ આ હૃદયપૂર્વક સ્વાગત કર્યા તો આજ 11મા સમૂહ લગ્ન में 45 દિવસ જે સમયગાળે અંદર પણ એટલો બધો ગામ में ટૂર પ્રોગ્રામ કરે ને જોકો પણ સમાજ જો આર્થિક ભંડોળ થી પહેલેથી જ પણ એનો વિચારધારા વ્યક્ત કેવો કે સમગ્ર ગામ में સમગ્ર ગામડે में ટૂર પ્રોગ્રામ કરે ને એનો વિચાર વેતો કેવો કે હી જોકો પણ 11મું સમૂહ લગ્ન થીંદો એનમે ફક્ત ને ફક્ત પાંજા સમાજના જોકો પણ યોગદાન થકી અને જોકો પણ દીધા ઈ સર્વસ્વ અને મથે તે રખેને પા ઈ આયોજન કેંદાસી અને ખરેખર આયોજન થઈ રહ્યો હે પા માણ્યું તા ઈ દરેક વ્યક્તિ કે હેતે જોકો પણ આયા ઈ મુજા હૃદયપૂર્વક આમ સ્વાગત કર્યા તો બેઓ ઈ કે જોકો પણ સમૂહ લગ્ન બાદ પણ સમાજના દરેક ગામડે में વિચાર વેતો કેદાસી અને એને વિચારે જા જોકો પણ વ્યૂ હુંદા એની વિચારે જા મનોમંથન હુંદા એ વિચારે જા મનોમંથન ગને અને એન પ્રમાણે મેં સમાજ કે વધારે કેવો ઉપયોગી થયું, સમાજ વધારે કી આગળ વધે, સમાજ ઉપયોગી પા કી બનો એ વિચારધારા ખણીને પા હાલદાસી. તો આજ તમામ જોકો પણ મુજા હૃદયપૂર્વક વડીલો, પૂજ્ય વડીલો, માતાઓ, ભાઈઓ તથા બહેનો તે પધારે આવી એ બદલ આ હું હૃદયપૂર્વક મણી જો સ્વાગત કર્યા તો આ હું સમાજ થકી ઋણી અહીંયા અને હેડા જ પાંચ સારા કમ કેંદારો એડી પરમ કૃપાળુ પરમાત્મા કે પ્રાર્થના કરે એ વિરમાન. ભાઈ, જોરદાર તાળી से પણ વધાઈ ગઈ ગોસી ડાયનામિક જો પર્સનાલિટી ધરાઈ હતા અને એડા જ પાંજી સમાજ જા ડાયનામિક અધ્યક્ષ પ્રમુખ શ્રી શિવજીભાઈની કે હાથે સોયાસી અને મેઠડો આવકાર એની દ્વારા અર્પણ કરે મેં આવ્યો. પાંજે વચ્ચે સંતે અને ભગવંતજી મહંતજી તે ઉપસ્થિત થયા. વિનંતી કેતો છે સમૂહ લગ્ન સમિતિ જે સર્વે સભ્ય અને હોદ્દેદાર શ્રીઓ શિવજીભાઈ આઈ આજો સ્થાન અને સર્વે હોદ્દેદારે કે વિનંતી છે કે આઈ આજો સ્થાન હે ઈ સ્ટેજ માંથી જ જાળવીને રાખી જા. પરમ પૂજ્ય રામદેવ પોત્રા શ્રી ખેતાજી દાદા એકડી ધર્મમય અને લાગણી સભર જેકો જેની ઉપસ્થિતિ એડા પરમ પૂજ્ય શ્રી રામદેવ પોત્ર ખેતાજી દાદાની કે વિનંતી કેંદો છે દાદા અચો અને આગળ જે ભાગ में અચો અને અસા જો જેકો રાજીપો હોય એ સ્વીકાર કર્યો. વિનંતી કેંદો છે હું પાંજી સમાજ અધ્યક્ષ શિવજીભાઈ આલાભાઈ મંગરિયાની કે અચો સાહેબ અને દાદાની કે અહીં સન્માનિત કર્યો અને આશીર્વાદ મેળવ્યો અને મેઠડો આવકાર દ્યો. આશીર્વાદ મેળવ્યો, સાથે સાથે આવકાર્યો. પરમ પૂજ્ય શ્રી રામદેવ પોત્રા ખેતાજી દાદા ની જે હેગડી ધર્મમય અને જે કે ચોવા જે એક સુંદર મજાજી ઉપસ્થિતિ એડા પાંજા ધર્મગુરુ અને પાંજો ડાયરેક્ટ જે જો સંબંધ વે નાતો વે પાંજી સમાજ જો એડા રામદેવ પીર ભગવાન જા પરમ ઉપાસક એડા ખેતાજી દાદાની કે પાંતે સન્માનિત કે બોસી. શિવજીભાઈ પધાર્યો અને અહીં આશીર્વાદ મેળવ્યો તથા આવકાર્યો રામદેવ પોતરા ખેતાજી દાદાની કે. ભાઈ, જોરદાર તાળીની છે વધાઈ ગન બોસી. જોરદાર, શાનદાર અને જાનદાર તાળી છે વધાઈ ગન બોસી. તાળીની અપેક્ષા રોંધી બાપ. ખેતાજી દાદાની કહેતે સન્માનિત કરી રહ્યા हैं, બહુમાનિત અને સત્કાર થઈ રહ્યો હોય તે તાળી અમે કોઈ પણ જાતની કચાશ નહીં રાખી. ત્યારબાદ એડા જ પાંજા ધર્મગુરુ પરમ પૂજ્ય શ્રી રામદેવ પોતરા હરીશી દાદા. હરીશી દાદા પણ હતે એની જો સોનેરી અને રૂપેરી સમય ફાળવીને અને પધારે અહીં એની કે પણ સન્માનિત કે બોશી. સમાજ જા જોકો હોદ્દેદાર શ્રી અહીં વારા પરથી પાંજે દાદા એની કે સન્માનિત કહેતા. મહામંત્રી શ્રી વાલજીભાઈને ક્યાં વિનંતી કહેતો છે સન્માનિત કરે અને રાજીપો વ્યક્ત કરે. પધારે બાપ પરમ પૂજ્ય શ્રી રામદેવ પોત્રા હરીશી દાદા અચો આવકાર્યો અને આજે આશીર્વાદ મેળવ્યો. ભાઈ, રસોડે તે સ્વયંસેવકી હજી પણ તાકી જરૂરિયાત आहे. ખાસ વારંવાર આવી જાહેરાત મોક્યાની ખપે, પણ સ્વયંસેવક અને સ્વયંસેવિકા એટલે કે ભાઈઓ તથા બહેનો કે ખાસ વિનંતી છે કે આજી સેવા અર્પણ કરેલા કરે જલ્દ સે જલ્દ આપાતકાલિક અને તાત્કાલિક ધોરણે અહીં જલ્દી સે જલ્દી રસોડે में પહોંચો અને આજી સેવા અર્પણ કર્યા. એટલે પાણ પાંજી થારી પાંજી હાથમે ખણે અને બાયું જેતે ધુએ ત્યું એતે પાણ એની બાઈ. ત્યારબાદ પાંજી જ બગલ में पंचदश नाम जूना अखाड़ा महंत श्री रामेश्वर बापू सुतेश्वर महादेव मंदिर जी जेको લાલન પાલન કરી હતા અને હોતે સુંદર મજાજી સેવા અર્પણ કરી હતા. આડા મહંત 108 શ્રી રામેશ્વર બાપુ સુતેશ્વર મંદિર જા મહંત અને પૂજારી એની પણ તે પધારે. વિનંતી કેતો છે હું મગનભાઈ ની કે પધારે મગનભાઈ, સમાજ જા સહમંત્રી શ્રી મગનભાઈ સંજોટ સન્માનિત કહેતા અને આશીર્વાદ મેળવીંદા. મહંત શ્રી રામેશ્વર ગિરી બાપુ, ભાઈ, જોરદાર તાળી છે પણ વધાઈ દીધો છે. અને વિનંતી સર્વે જ્ઞાતિ બંધુએ કે એન which કે જોકો પણ which में પાઓ ભાઈઓ, સ્ટેજની જમણી બાજુ, સ્ટેજની જમણી બાજુ, ડાબી બાજુ ઘચ જ મળે જગ્યા પઈ જાય. ગાદલેની પણ વ્યવસ્થા કરે में આવી અને સિવાય પણ પાત્રના એ પણ ભરપૂર પ્રમાણે પણ વેચાય में આયા અહીં. તો વિનંતી છે સર્વે કે ભારતીય બેઠક વ્યવસ્થા પ્રમાણે પાંજો સ્થાન ગ્રહણ કર્યું. થોડોક ફોકસ કહેજા ભાઈ. છોકરી એની જે માતા પિતાથી વિકુટી થઈ ગઈ છે. ત્યારબાદ અજ જો મંત્રોચ્ચાર દ્વારા અજ્જી પાંજના આંગણે પટાંગણ में દેવી દેવતાઓ બાપ પધાર્યા હવા અને સુમધુર મંત્રોચ્ચાર દ્વારા તમામ કે મંત્ર મુગ્ધ કહેવામાં એડા લગ્ન વિધિ આચાર્ય પરમ પૂજ્ય વેદાંત મર્મજ્ઞ શ્રી નથુરામ બાપુની કે પણ પાસે સન્માનીબો અને આશીર્વાદ મેળવીબો. નથુરામ બાપુ પધાર્યો આગળ જે બાજુ અને અસાધુ સન્માન એ સ્વીકાર કર્યો. સમિતિ જા સમૂહ લગ્ન સમિતિ જા સભ્ય એડા દેવજીભાઈ ખરે તેની સન્માનિત કેન્દ્ર સન્માન દીએ. એન દરમિયાન બાપ તાળીએથી ગડગડાટથી માં વધાઈ કે બોસી. તાણીએ में કોઈ પણ ઉણપ ન રાખી જા, કચાસ ન રાખી જા, કારણ કે હી 45 દિવસ में જ માળખો ગળાણું હોય અને એન માળખેલા એન કાર્યક્રમ લા અને એને સન્માન લા કરે પા અવશ્ય તાળી વજાઈઓ અને તાળીએ જી જો અપેક્ષા આવી પહેલેથી કરી અને છેલ્લે સુધી રોંધી એની ખાસ વિનંતી. ભાઈ, સમૂહ લગ્ન સમિતિ જા તમામ સભ્યો, પાંજી સમાજ જા તમામ હોદ્દેદારો શ્રી સ્ટેજ મધ્ય પધારીએ. સન્માન જો દોર ચાલુ હોય એન દરમિયાન જો પણ કન્યા પક્ષ કે પારી ગોર્યા એની की વિનંતી પડરો અને રંગપલી जी विधि पेन पेन जे खंड में कर लई है। સન્માન દરમિયાન પાકે આશીર્વાદ મેળવનાય અને આશીર્વચન મેળવનાય આ વિનંતી કેન્દ્ર છે પરમ પૂજ્ય રામદેવ પોત્રા શ્રી ખેતાજી દાદાની કે બાપ અચો અને રામદેવ પીર કે વચ में રખી સાક્ષી રખે અને અસાય તમામે તમામ જો કોઈ જ્ઞાતિ બંધુ સમાજ કે આશીર્વાદ દેવો અર્પણ કર્યો. પરમ પૂજ્ય રામદેવ પોત્રા શ્રી હરિસિંહ દાદા આજો જો કોઈ સાનિધ્ય. હરિસંગ દાદાજી મેઘ વાળું સમાજ કે મુझे આશીર્વાદ અહીં અને જોકો જોકો કામ કરે રહે બહુ આનંદ આય, ધન્યવાદ है मुझे समाज के आमनीयो पीर અહીંયા એ મુझा સેવક અહીં અને આજે મુझा આશીર્વાદ આનંદ આનંદ આશીર્વાદ. બોલો રામદેવ પીર ભગવાન કી જય. તો બોલો રામા પીર કી જય, પેશાવા દાદા કી જય, બોલો ડાલીબાઈ કી. એ સમાજ કરે થી સારો સારો એમને ખૂબ ખૂબ મુझे આશીર્વાદ મળે મળે ગતા સારો કામ. ધન્યવાદ એની કે એડા કામ કરતા રોજા અને કરતા રહો એડો મુझे આશીર્વાદ હે. આભાર પરમ પૂજ્ય શ્રી હરિસિંહ દાદા। સન્માન જો દોરમાં આગળ વધાયું તો પાંજે વચ્ચે સુંદર મજાની ઉપસ્થિતિ એડા જિલ્લા પંચાયત જો ભૂતપૂર્વ સદસ્ય અને માકપટ મારું વણકર સમાજ જા પૂર્વ પ્રમુખ શ્રી રામજીભાઈ બળિયા સાહેબ હતે ખાસ પધારે આય અને ખાસ નિરીક્ષણ કરવા પધારે આય। એડા માકપટ મારું વણકર સમાજ પૂર્વ પ્રમુખ અને માજી સદસ્ય જિલ્લા પંચાયત વિનંતી મનજીભાઈ ખરેટની કે મનજીભાઈ ખરેટ પધાર્યો અને અહીં સન્માનિત કર્યો, અહીં સત્કાર અને સન્માન કર્યો પરમ આદરણીય શ્રી રામજીભાઈ બળિયા। પુષ્પ હાર તોડેથી અને સ્નેહ જે તાંતડે બંધી રહ્યા, જ્યારે પણ સન્માન થયે ત્યારે બાપ તાળી વધાઈ જાય, તાળી એ જે નાદ છે વધાઈ ગયો, તાળી જે ગડગડાટ છે વધાઈ ગયો। એને વચ્ચે મેં હી જોકો પા 11મો સમૂહ લગ્ન જે ઉજવણી કરી રહ્યા આયો, હી જોકો રૂડો અવસરી હોય બાપ એન જા સ્થાપક અને પૂર્વ પ્રમુખ અસાજા આદરણીય એડા દાનાભાઈ you Badga પૂર્વ પ્રમુખ શ્રી મેઘવંશી મારું વણકર સમાજ એની કે પણ પાસે સત્કારી બોસી અને સન્માન કે બોસી। સુંદર મજા જો જોકો સમૂહ લગ્ન હોય એન જો બાપ બીજ રોપણ બીજારોપણ કયો અને એન બીજારોપણ જો પાસે તે નેરી સગોતા હી જો કે વટ વૃક્ષ है ई પાસે તે નેરી સગોતા અને માણી સગોતા એડા સમૂહ લગ્ન જા સ્થાપત્ય અને પૂર્વ પ્રમુખ શ્રી અને 5100 રૂપિયા જા દાતા એડા સન્માનીય શ્રી દાનાભાઈ ઉમરાભાઈ બડગાની કે વિનંતી કેંદો છે અગ્રભાગ में અચો અને સમાજ જો જો સન્માન है સ્વીકાર કર્યો। પધાર્યો દાનાભાઈ। ત્યારબાદ જો કો લગ્ન ગીત જા મંગળ સુર અને ગોવિંદભાઈ પાયણ પધારો સમૂહ લગ્ન સમિતિ का સભ્ય અને ગોવિંદભાઈ પાયણ સન્માનિત દાનાભાઈ બડગાની के એન વચ્ચે में સુમધુર જોગો લગ્ન ગીત પા સમક્ષ રજૂ કર્યો અને અખંડ મોજ કરાયો અને પાછી મારવાડા સમાજ રત્ન બાપ પાંચો આંગણું હોય પાંચો જોકો વેવિશાળ હે ઈ એની વગર અધૂરું હોય એડા સમાજ ગૌરવ સમાજ શ્રેષ્ઠી શ્રી નારાયણભાઈ જેપાની કે વિનંતી કેંદો છે અને તથા મનસુખભાઈ મારવાડાની કે વિનંતી કેંદો છે સ્ટેજ માંથી પધાર્યો અને આશાવતીથી જોકો સન્માન હે જોકો રાજીપો હોય એ સ્વીકાર કર્યો। નારાયણભાઈ જેપાર અને મનસુખભાઈ મારવાડાની કે વિનંતી હે બાપ અપીલ હે કે થોડાક ઝડપથી પધારી જા અને समाज जा समस्त होद्देदार ये सम्मानित कहदा जो बॉडी है समाज जो પાંખ है એ સન્માનિત कहदा। નારાયણભાઈ પધાર્યો અને મનસુખભાઈ મારવાડાની કે પણ વિનંતી है તો અહીં પણ સન્માન સ્વીકારલા કરે। એન વચ્ચે में પાંચે વચ્ચે જો ઉપસ્થિતિ है એડા કોટા ગામના મહારાજ મનજીભાઈ વાઘજીભાઈ મહારાજ પણ તે ઉપસ્થિત છે જો સન્માન કે બોસી સમાજના હોદ્દેદાર અને સમિતિ જા સભ્યશ્રી એ વારા પરથી તમામ તમામ જો તે આશા महाराज देव पधारे मनजी वाघजी महाराज कोटाई गामजा महाराज પણ પધારે એની કે સન્માનિત કર્યા દેવજીભાઈ પધારભાઈ ઈશી। એન સિવાય હજી જો કોઈ ઉપસ્થિતિ આગમન જેજો પણ થયો હોય પાંજી સંસ્થા જા સંચાલક હોય પાંજી માકપટ સમાજ જા પ્રમુખ તમામે તમામ પરગણા જા પ્રમુખ શ્રી હોદ્દેદાર શ્રી અને પાંજી જો કોઈ ઉગમણો પરગણો સંસ્થા જા જો કોઈ સંચાલક શ્રી છે એની કે પણ વિનંતી है સ્ટેજ માટે આજે સ્થાન ગ્રહણ કર્યો। ખાસ વિનંતી है અખિલ કચ્છ મારવાડા વણકર વિકાસ સંઘ જા પણ હોદ્દેદાર હતે પધારે આવે એની કે પણ વિનંતી આ સ્ટેજ માથે આજો સ્થાન સુશોભિત કર્યો અને સ્ટેજ કે શોભાયો બાપ ખજાનચી એડા રાજાભાઈ ભાટિયા અને માજી સહમંત્રી શ્રી મગનભાઈ લોચા સાહેબ પધાર્યો સ્ટેજ માથે આજો સ્થાન ગ્રહણ કર્યો। એન વચ્ચે में महिलाएं के खास विनंती है कंकुबेन અને મહિલા મંડળ વતીથી આ વિનંતી કર્યા તો બાપ આ જીજી કર્યા તો મહિલા કે ખાસ વિનંતી है પાછી સમાજ जो को भगिनी हुई स्वयं सेविका અને नारी शक्ति की विनंती है कि रसोड़े में पहुंचे અને આ जो को सहयोग है योगदान है એ અર્પણ કર્યો। જેમ કે ચોવાજ એક સુંદર મજાજી ઉપસ્થિતિ અને મહારાજ દેવ બ્રાહ્મણ બાપ પધાર્યો ગુરુ ગર્ગાચાર્ય બ્રાહ્મણ સમાજ જા ગૌરવ એડા ખેંગાર બાપુ નાથ બાપુ પધાર્યા ખજાનચીની ક્યાં વિનંતી કેંદો છે પાંજા નારાયણભાઈ પધાર્યો અને મહારાજ બાપાની જો સન્માન કર્યો સ્વાગત કર્યો અને સત્કાર કર્યો। રાજા બાપા મગનભાઈ પધાર્યો। Kutch Meghvanshi मारू वणकर समाज माकपट विस्तार जा कार्यकारी प्रमुख एड़ा खेंगारभाई गोपालभाई नजार साहेब एनी की विनंती है कि साहेब पधार्यो અને સ્ટેજ મથે આજે સ્થાન ગ્રહણ કર્યો। ખેંગારભાઈ નજાર સાહેબ આકે સાહેબ વિનંતી है કે સ્ટેજ મથે આજે સ્થાન ગ્રહણ કર્યો। માકપટ વિસ્તાર પાંજી મારું સમાજ જા કાર્યકારી પ્રમુખ એડા નજાર સાહેબ જેતે પણ વયો અચો અને સ્ટેજ કે શોભાયો અને શોભા में અભિવૃદ્ધિ કર્યો। પાંજી સમાજ જા ઘરેણા મુરબ્બી શ્રી વાચિયા બાપા અને વિશ્રામ બાપાની કે વિનંતી है બાપ ઈ પાંજી સમાજ જા સ્થાપત્ય અહીં પાઈએ જા પથ્થર અહીં સમાજ જ્યારે ગાલ આવી है સમાજ જ્યારે વાત આવી है ત્યારે 1962 में થોડીક બાપ ઇતિહાસ વિશે આવો બ્રીફ કર્યા, ચર્ચા કર્યા, પ્રકાશ પાડ્યા તો 1962 में પાંજી સમાજ જો સમૂહ મળ્યો, એકત્રીકરણ થયો। શરૂઆત જો સમય સમય પાંજી સમાજ જો ઈ પા એકત્રિત થયા, ભેગા સમૂહ મળ્યો, ડેબા ફર્યા ભુજ મુકામે 1962 में સાહેબ સંરચના થઈ, સમાજ જો પાયો મંડાણો અને એન બાદ જેન પ્રમાણે પાંજા જોકો વડલાવા, જેન પ્રમાણે પાંજા વડીલવા વ્યવસ્થા જે ભાગરૂપે જોકો પણ વ્યવસ્થા કયો એન પ્રમાણે સમય દરમિયાન સમય जी માંગ અનુસાર પરિવર્તન થીંदा રહ્યા, વ્યવસ્થા બદલાઈંદી રહ્યો અને हिन વખતે બાપ નેરે ગને અને પાંજા જોકો નયન એનમે પણ ઠંડક અચી વने એડો સુંદર મજા જો આયોજન ઈ પણ ફક્ત 1.5 મહિને में 45 દિવસ में ही માળખો રચે में आयो है, ઘડે में आयो है। સમાજી આવો ગાલ કયો તે 1962 में પાંજી સમાજની રચના થઈ અને ત્યારથી જ પાંજી સમાજ જો પાયો રચાણો, પાયો મંડાણો। પ્રથમ જકો પ્રમુખ વા આજીવન પ્રમુખ जी जैं के बिरुद डे में आयो है, समाज हितार्थे, समाज सुखार्थे समग्र जीवन जो समर्पित कयो आयो एड़ा विश्राम बापा एनी के पण विनंती है कि स्टेज माथे आचो बाप અને સ્ટેજ કે શોભાયો। વાચિયા બાપા પર પધાર્યા, વિનંતી કરે તો શ્યામ ગોવિંદભાઈ ની કે ખેડૂત પુત્ર એડા ગોવિંદભાઈ સન્માનિત કરીને પાંચી સમાજ ઘરેણું બાપ એડા વાચિયા બાપાની કે। ભાઈ સમૂહ લગ્ન સમિતિ જા તમામ સભ્યો હોદ્દેદારશ્રીની વિનંતી છે તો વારાફરતી પાંચી કોશી અને દરેક જો કો પાંજા મહેમાન શ્રી હોય, અતિથિ વિશેષ શ્રી હોય એને કે સન્માનિત કે બોસી। આભાર વાજિયા બાપા, રાજા બાપા। અચ્છા પાંજી સમાજ જા પૂર્વ ખજાનચી શ્રી રાજાભાઈ ભાટિયા પધાર્યા બાપ, અહીં પણ સન્માન લાયક ગયા કારણ કે બાપ ભમરે ગયા ને ગુંજન વિના નતો હાલે, કોયલ કે કુંજન વિના નતો હાલે ને આશા કે આજે સન્માન વગર નતો હાલે। પધારો પધારો રાજા બાપા। પાંજી સમાજ જા પૂર્વ ખજાનચી શ્રી રાજાભાઈ ભાટિયા અને રૂપિયા 5100 જા દાતા એની કે પાસે સન્માનિત કરી રહ્યા છે બહુમાનિત નીતિનભાઈ લોચાણી દ્વારા આ સન્માન મીઠો આવકાર અર્પણ કરી મેં છે તો જોરદાર એક તાળી સે બધાઈ ગયો। ત્યારબાદ પાંજી સમાજ જા પૂર્વ સહમંત્રી હેવર્ચ જોકો સમાજ કાર્યમાં થોડોક પોરો ખાધો આયો એડા મગનભાઈ લોચાણી પધાર્યો, મગનભાઈ લોચાણી પધાર્યો અને આમ વિનંતી કેંદો છે ભીમજીભાઈ પાયણ ચુનડી નિવાસી ભીમજીભાઈ પાયણની વિનંતી કેંદો છે અહીં સન્માનિત કર્યો મગનભાઈ લોચાણી। માકપટ મારું વણકર સમાજ જા પૂર્વ પ્રમુખ ગોપાલભાઈ નજાર સાહેબ જેમ કે જોયું તો ભૂતકાળ જો અને ભવિષ્યકાળ જો જોકો ભાથું આપ એની રખી હતા અને પાંજી સમાજ જા ભગતરાજ આડા ગોપાલભાઈ નજાર સાહેબ પધાર્યા, વિનંતી કેન્દ્રો છે સ્ટેજમાંથી આજો સ્થાન શોભાયો અને ત્યારબાદ આજો સાહેબ મીઠડો આવકાર અને સત્કાર પણ હશી કે બોસી। ભાઈ પડરો સમાપ્ત થઈ ગયો, હવે પડરેજી જો કોઈ વિધિ આઈ પૂર્ણ થઈ ગઈ, હવે પડરો સમાપ્ત પડરેજી જો કોઈ વિધિ આઈ એ સમાપ્ત થઈ ગઈ, હવે ત્યારબાદ રંગપાલેજી વિધિ ચાલુ कर लाई बोसी। दरेक खंड जा जो कपालिया गोरई महाराज देव वही यानी कि विनंती है ब्राह्मण देव के रंगपाले जो समय है यहाँ थई वियो है नजीक अची रहियो है तो विनंती है सर्वे महाराज यानी कि दरेक खंड जा महाराज ने के रंगपाले जी जो प्रक्रिया है जो विधि है ई पा थी शुभ शुरुआत के बोसी। तो पांजी वजे एकड़ी प्रेरणात्मक उपस्थिति। भक्तिमय वातावरण में भक्तिमय उपस्थिति एड़ा गोपाल भाई नजार साहब जो को पूर्व प्रमुख हैं अने पांजी जो को समाज धर्म जी ज्योत है अखंड जागती रख्यो है एड़ा गोपाल भाई नजार साहब की विनंती है अग्रभाग में अचो अने असा जो को राजीपो है स्वीकार करे बाप। विनंती कहतो से समाज आउ प्रमुख एड़ा करमण भाई संजोट ની કે आई बाप अचो अने सम्मानित कर्यो, राजीपो व्यक्त कर्यो अने जो को आंतर जी लागणी है ई प्रकट कर्यो। भाई जोरदार ताड़ियां से पा वधाई गणबो, शानदार जानदार हाथ ताड़ियां जे नाथ से पा वधाई गणबो छे। हाणे उद्बोधन जो दौर पा આગળ વધાયું તો માકપટ મારું સમાજ પૂર્વ પ્રમુખ પા ગોપાલભાઈ નજાર સાહેબ ની વિનંતી કહેબો સી કે આજા જગો હૃદય જા ઉદ્ગાર ઈ આશા સમક અંતર જી ઉર્મી आई પ્રકટ કર્યા। પૂર્વ પ્રમુખ ભગતરાજ શ્રી ગોપાલભાઈ નજાર સાહેબ। बोलो श्री रामदेव भगवान की, पीर बेतल बाण की, मेघलालवा जीवन जोशी की, गत गंगा की। नाना मोटा वडील, माताओं, बहनों, मणि के नमस्कार। आज जो 11मो समूह लगन ओगमणा परगणे जो प्रमुख, मंत्री, उप प्रमुख, कार्यकारी समिति और तमाम भाई बहनों खभे में खभे मिलाए एड़ो समूह लगन बनाया, सरक जड़ो रड़ियामणु बना छड्यो है। धनवान वे के धनवान अग्रसर के धनवान मणि बुजंगे के और हेड़ो मळे समूह लगन बनायो। समूह लगन की एड़ी चिंता है कि जे क्या उनकी खबर हुई, रात री नंदर ओडी वही। समाज जा छोकरा, समाज जी छोकरियों अने तेला करे एकता करेला के खर्च ओछो थिए अने खभे में खभे मिलाने सने मिलन जड़ो नए वर्ष के अंदर तुलसी एकादशी के अंदर अने हेड़ो मिले मिलन समूह लगन। अने खास ता भलामण मुझी ई है कि समाज जा भगत थईने तो टोकर खाधा तो समाज के हथ बधे विनती करियूं था कि नवजवान भावी पीढ़ी आयो आई वडीले जा, धर्म जा, पीर पीथल बाण जा, अन समाज जा आशीर्वाद नहीं करे अने आगळ वधो बाप। समाज के उपयोगी थियो, व्यसन मुक्ति थियो, एकता कर्यो, कंहिंजो खंडन न कर्यो। जेको वडील मड़ मेघ धारुओ, रोईडा चमार, मेघ मायूं, मेघ सायरो, खीमड़ो कोटवाल, छेले छेले बाबा साहेब हिन समाज लाइ कर्यो। रात भी सुता नहीं, मात्र माण्हुअ जी समाज जूं 99 पैसे ते आगळ निकिरे ने पंहिंजा पैसे ते पुॻायूं। अने आउं सरली कंथा वॾा जानो कि अॼु ॾींहुं तूं कच्छ जो बंधारण हिकिड़ो न आहे थियो, पाण वटि पाण कहिबो करो त 108 मारे जी मारा मणीअ जी तमाम मागपट जा, ओगण में प्रगण जा, अबड़ासे जा, गेड़े जा, मणि वणी लेंगे, अग्रसर के नौजवान के विनती करिया तो कि एकता करियो, समाज के जोड़ियो, समाज के सामू संघर्ष न करियो, धर्म के जोड़ियो, तो ही रामापीर जो नेजो ओचो रहंदो न समाज जो रहंदो। तमाम वडील के अॼु ओगणी जोड़का प्रभुता में पगला मटियंदा। अॼु कुंवासी आहे लक्ष्मी जो रूप हो। अॼु मां धर्म के वरे करे पति परमेश्वर, दया धर्म शील संतोष, धर्म ने अग्नि जी सांखे फेरा फेरे अने आई कुंवासियूं पंहिंजे घरे वञे थियूं। त हिन खे बि नम्र विनती आहे कि माता पिता में जानी रॾे जो अॼु उपड़ंदो अने ससुरे पक्ष में वेंदा त भारत जी संस्कृति आहे न, ॾीकरियूं बो घर तारे। त माताऊं, भेणूं, छोकिरा, मणी खे नम्र विनती। बोले जो तक ॾिनो। आभार, धन्यवाद। बोलो रामजी जी महाराज की, पीर पेथल भाण। એન માથે પ્રકાશ પાડ્યો અને અમુક જેકો સામાજિક દુઃખ પણ અહીં જે તે સમય અગાઉ અને એન પૂર્વે પણ એની કે થયા એ પણ વ્યક્ત કર્યો અને થોડીક ચિંતા પણ જતાયો। માટે એની જેકો વડીલ અહીં બાપ વડલા અહીં પાંજી સમાજ જા ઘડેરા અહીં એની જે જેકો વાતો હોય એ ગ્રહણ કરે જડી હોય। ત્યારબાદ સંબોધન જો ઉદ્બોધન જો દોર પર આગળ વધાયું તો કચ્છ જિલ્લા પંચાયત જા ભૂતપૂર્વ સદસ્ય અને માકપટ મારું વણકર સમાજ જા પૂર્વ પ્રમુખ એડા રામજીભાઈ બળિયાની કે પણ વિનંતી કેન્દ્ર છે, પધાર્યો બાપ અને આશીર્વાદ પાઠવ્યો અને આજે જ જોગો હૃદયજી ઉર્મી આઈ પ્રકટ કર્યો। બોલો રામદેવજી મહારાજ કી, પેથલ ભાણ કી, ગત ગંગા કી। अज उगमना प्रगण में ये 11वां लगन में खूब आनंद से અને उत्सव से जडे 45 દિવસ में ही कार्यक्रम जडे પણ એ આયોજક સમિતિ કરી રહી है અને પા મને નિહાળી રહી હું એની કે ધન્યવાદ। પહેલા ઉગણા પ્રજ્ઞા સર્વે હોદ્દેદારો, પ્રમુખ, ખજાનચી, મંત્રી, સર્વે હોદ્દેદારો, વિકાસ સમિતિના હોદ્દેદારો અને ઉગણા પ્રજ્ઞા સર્વે મુજા વડીલો, માતાઓ, બહેનો, ભાઈઓ, માગપડજા પૂર્વ પ્રમુખ ગોપાલભાઈ અને અસાંજા એવા અચી રહ્યા અहिड़ा કાર્યકારી પ્રમુખ ખેંગરાભાઈ, હિતેશભાઈ, મંત્રી શ્રી, ખરેખર આનંદજી ગાલ હે કે એ કાર્ય બહુ સફળતાપૂર્વક અને સારી રીતે ઉજવી રહ્યું હોય। ફરી ફરીને હું આયોજકે કે ધન્યવાદ દિયા તો ધન્યવાદ। असां पाण मागपट में प्रथम जखे में लग्न कया અને જખેથી ચાલુ થયા। આજા તે જડે પેથોરા દાદા તે થાણે તે વણકર સમાજ જો પાંજો જડે હોય તડે પા એકડી જગ્યાએ પા જોકો વિકાસ કે કરી શકો। જેલા કરીને રામદેવ મંદિર તે પણ કતરાણા પણ લગ્ન ગયા ને ત્રેવ લગન તે લગન ઓડા પણ સિંહ ટીકરી કોટલા જડોદર ઓડા પણ पिण जो थाने दे मागपट धने मणि के आयोजक के अने टूंक में जाऊं हेड़ा ज कार्य कहता रहो। एड़ी बाबा रामदेव जी होते ने पथरा बाण होते प्रार्थना मांगो तो आशीर्वाद। जय बाबा रामदेव जी, जय भीम। રામદેવ પીરજી જય જયકાર સાથે એન સુંદર મજાજી અસ્મિતા કે વધાયો એડા રામજીભાઈ બળિયાની કે પા ખૂબ ખૂબ અભિનંદન, વંદન અને આભાર। પાંજે વચ્ચે માગપટ સમાજ ઘરેણા મહાનુભાવો પધાર્યા અહીં બાપ કાર્યકારી પ્રમુખ મેઘવંશી મારું વણકર સમાજ માગપટ વિભાગ ખેંગારભાઈ નજાર સાહેબ, મહામંત્રી શ્રી હિતેશભાઈ સંજોટ સાહેબ, સહમંત્રી શ્રી લલિતભાઈ ભૂચિયા સાહેબ અને ખજાનચી શ્રી દયાલાલભાઈ ગોરડિયા। એની હેતે ખાસ हिन जेको अस्मिता है, ही जेको आयोजन है, ही जेको रूड़ो अवसर है, इनके मानेला करे खास निरीक्षण करेला करे અને અમુક મેસેજ ઈ ઘણી આયા આઈ અને અમુક મેસેજ અહીંયાથી ઘણી વેંदा। એડા ખાસ ઉપસ્થિતિ અને પાંજા જ ભાઈ, પાંજા જ બંધુ હોય, પરગણા ભલે અલગ અહીં વ્યવસ્થા જે ભાગ રૂપે જો કોઈ પરગણે જી વહેંચણી કરે में આવી આસી શુભ અને સફળ રીતે પણ સંપન્ન ક્યાસી। હાણે ભોજન અજો જેકો ભાવતા ભોજની આઈ અજો જેકો इंग्लिश में जंहिंखे चओ आहे कि लंच, इन लाइ करे आउं विनंती कंदोसि वर अने कन्या खे, वर अने वधू खे आजी जेको जमणवार जी व्यवस्था ई थोड़ोक विशेष करे में આવી आहे અને अलग करे में આવી आहे અને पंच जेको टोकन नहीं जमणवार जा जेको टोकन नहीं ई समिति वती थी आके अर्पण करे में आया आहे। पंच जेको टोकन नहीं। बो टोकन कन्याला करे अने त्रै जो टोकन है ई कुमारला करे अर्पण करे में आया है। तो पंच जना हिकड़े खंड तरफથી पंच जना जेको वर अने वधू અહીં ई पंहिंजो जेको पिथोरे ॾाॾा जो मंदिर आहे इन साम्हूं सुंदर मजा जो सेड आहे अने उते सुंदर मजा जी व्यवस्था करे में આવી आहे। तो हाणे विनंती आहे, नम्र अपील आहे सर्व खंड जा वर अने कन्या के, वर अने वधू के કે હાણે પાંચ જમણવાર તરફ પા ઓડા પ્રયાણ કબોશી અને હાણે જેકો પાંજો જેકો માંગલિક પ્રસંગ હઈ અને में ભોજન સમારંભ જો સમય થઈ રહ્યો હોય। સમય જી માંગ અનુસાર ભોજન લા કરે હું વિનંતી કહેતો છે સર્વ કન્યા અને કુમાર કે એક જમેલા કરે પધારી જા અને એનમે પણ મહિલાએ જો જમણવાર ચાલુ થઈ રહ્યો હોય પાંજી हिन जेको अस्मिता आहे, रूड़ो अवसर आहे, इन दरमियान महिलाएं जो जमणवार चालू થઈ વિયો आहे। स्वयं सेवक અને स्वयं सेविका अजी पण उते नो पुगा में तो पुजी वेजा बाप અને आजी जेको सेवा आहे ई समाज के अर्पण कया। मंडप सर्विस जा जेको बंधु ऐं भाउ यानी कि विनंती आहे कि जेको पंहिंजा लाॾा अने लाॾी आहिनि एनी जी जेको जमणवार जी उते व्यवस्था जन स्थळे करे में આવી आहे, उते गादले जी जरूरत आहे तो उते तात्कालिक धोरणे गादला पुजाए में अचे, पहुंचता करे में अचे, अहिड़ी नम्र अपील। सम्मान जो दौर पाण आगळ वधायूं। माकपट मारू समाज जा होदेदार श्रीओ, अहिड़ा कार्य प्रमुख खेंगरभाई गोपालभाई नजार साहिब, निरोणा निवासी, एनी क्या विनंती कंदो साईं अग्रभाग में अचो साहिब अने असांजो जेको राजीपो आहे, असांजी जेको आंतर जी लागणी आहे स्वीकार करियो। पधारियो खेंगरभाई अने विनंती कंदो साईं पंहिंजी समाज जा ओगणीनाथ जा महामंत्री श्री वालजीभाई मकवाणा सन्मानित कंदा अने आवकारींदा, मिठड़ो आवकार ॾींदा। बाप जोरदार ताड़ी से वधाई ॾींदा। ताड़ियों जी अपेक्षा रहंदी। ताड़ियों विषय बात करिए तो बाप पाणी जा पंज गुण मिले था, पाणी जा पंज गुण मिले था, छाय जा छह गुण मिले था, अन्न जा अनेक मिले था, पण ताड़ीए जा आहिनि 13 गुण मिले था। એટલે તાળીઓ ભરપૂર પા વધાઈ બોશી અને તમામે તમામ પાંજા જેકો મહેમાન નહીં એની કે પા આગતા સ્વાગતા કે બોશી બાપ। ત્યારબાદ મહામંત્રી શ્રી જામથડા નિવાસી હિતેશભાઈ સંજોટ પધાર્યો। बाबा साहेब जी विचारे कि हर हमेश वरेला वेता अड़ा हितेशभाई संजोट के पाते सम्मानित के बोसी मगनभाई संजोट सम्मानित करी रहा हैं। भाई जोरदार ताड़ियों से વધાઈ ગણ બોસી હિતેશભાઈ સંજોટ સાહેબ ની જો તે સ્વાગત અને સન્માન થઈ રહ્યો હોય। ત્યારબાદ મેઘવંશી મારું વણકર સમાજ માકપટ વિસ્તાર જા ખજાનચી અને સુંદર મજા જા આ લેખક, હા સુંદર મજા જો जोको मैसेज हर हमेशा वह तो करिए था सोशल मीडिया मार्फत एड़ा दयालाल भाई गोरडिया खजांची श्री यानी कि विनंती केंदो से अचो निरोणा वीराणी निवासी एड़ा दयालाल भाई गोरडिया एनी जो सम्मान करी रहा है देवजी भाई सिजू साहब जोको मंगल फेरे जा लीडर सभ्य श्री અને સમૂહ લગ્ન સમિતિ जा પણ સભ્ય એડા દેવજીભાઈ બચામભાઈ સિજુ। ત્યારબાદ ભુજ નિવાસી સહમંત્રી શ્રી લલિતભાઈ ભુચિયા, યુવા યુથ આઇકોન અને ખંતીલા એડા સહમંત્રી શ્રી લલિતભાઈ ભુચિયા, મેઘવંશી મારું વણકર સમાજ માકપટ વિસ્તાર જા સહમંત્રી જો જોકો ભાર શોભાઈ હતા, જવાબદારી નિભાઈ હતા લલિતભાઈ ભુચિયા કે પણ સન્માનિત થયા ભૂષી। ત્યારબાદ સહ ખજાનચી શ્રી મેઘવંશી મારું વણકર સમાજ માકપટ વિસ્તાર રવજીભાઈ સિજુ પણ તે વચ્ચે ઉપસ્થિત થઈ સુંદર મજાજી ઉપસ્થિતિ અને એની ઉપસ્થિતિ કે પણ વધાઈ ગણબોશી બિરદાઈ ગણબોશી રવજીભાઈ સિજુ સાહેબ પધાર્યો અને વિનંતી કહેતો છે પાયણ સાહેબ ની કે પાયણ સાહેબ પધાર્યો। ભાઈ સમૂહ લગ્ન સમિતિ જા જોકો પણ આદર્શવાન સભ્યો में એની કે વિનંતી है કે સ્ટેજ મધ્ય પધાર્યો અને એની સિવાય જોકો નવનિયુક્ત હોદ્દેદાર શ્રી में એની કે પણ વિનંતી है કે સ્ટેજ મધ્ય પધાર્યો। સાહેબ નવનિયુક્ત હોદ્દેદાર જી જ્યારે વાત આવી ત્યારે અંતરજી જहिड़ी ભાવ થયો હતો કે હેન વખતે સુંદર મજા જો નેતૃત્વ પાકે મિલ્યો હોય, પાંજી સમાજ કે મિલ્યો હોય। મૈત્રી મંડળ જી આ વાત કર્યા, પાંજી ઉગમણ પરગણે વિસ્તાર જી આ વાત કર્યા કે મેઘ મારું વિદ્યાર્થી ભવન જી આ વાત કર્યા તો પાકે સુંદર મજા જો નેતૃત્વ મળ્યું હોય નેરો પાકે આરોગ્ય લક્ષી નેતૃત્વ, સામાજિક લક્ષી નેતૃત્વ અને શૈક્ષણિક લક્ષી નેતૃત્વ મળ્યું હોય। એની તમામે તમામ प्रमुख है की विनंती है, अध्यक्ष की विनंती है कि स्टेज मध्य स्थान ग्रहण करे बोसी। एंड वच में अगत्य जी जाहिरात, अगत्य जो सूचना ध्यान दीजा भाई, ही जो समग्र आयोजन है, समग्र कार्यक्रम में ही 11मो रूड़ो अवसर, 11मो लग्न उत्सव। 11મો સમૂહ લગ્ન ઉત્સવ અતિ જાજરમાન ભવ્ય અતિ ભવ્ય जो कोई સમૂહ લગ્ન है એનજી લાઈવ પ્રસારણ પાંજી સમાજી ઓફિશિયલી ખાસ ધ્યાન દીજા બાપ, ખાસ એકડી સૂચના, ખાસ એકડી નમ્ર અપીલ, પાંજી સમાજજી એટલે કે ઉગમણું પરગણું વિસ્તારજી officially YouTube channel 3 વરે પહેલા બનાવવામાં આવી है અને 1000 થી મથે હજી સુધી સબસ્ક્રાઇબર ના થયા સાહેબ। 3 વરે પહેલા પાંજા બાબુલાલભાઈ ગોરડિયા, હરેશભાઈ મારુ દ્વારા એ સુંદર મજા જો સ્વરૂપ અર્પણ કરે में આવ્યો वो। ખાસ વિનંતી है, પાંજી સમાજ જો ઓફિશિયલી ચેનલ શ્રી કચ્છ મેઘવંશી મારુ સમાજ ઉગમણું પરગણું નામક ચેનલ है यूट्यूब તે બનાવી આવી है અને દાડે પીર પેથલ બાણ के पास साक्षी रखे અને દરેક કે વિનંતી है કે इनके इन चैनल के सब्सक्राइब किया जा, लाइक किया जा અને વધુમાં વધુ શેર किया जा, કારણ કે એ યુટ્યુબ એકડો એડો માધ્યમ है બાપ કે પાંજી સમાજ એકડી આવક હેતે પેદા થઈ હતી યુટ્યુબ માધ્યમથી। અને ખાસ વિનંતી આ બહુ જ દિવસ મેં હેન આખી આયોજન જો જીવંત પ્રસારણ આંખો દેખ્યો હાલ પણ પ્રસારણ પ્રસારિત કરે મેં અચીંદો, ફક્ત બહુ જ દિવસે મેં ઓન ચેનલ તે પાંજી સમાજ जा जेको વિદેશ વસતા जेको પણ સમાજ બંધુ में उन्हीं के પણ સુગમતા રોંધી માટે સર્વે के વિનંતી है કે इन चैनल के लाइक, शेयर અને सब्सक्राइब किया जा। धन्यवाद। मेघवंशी मारू वणकर समाज मागपट विस्तार जा होनहार મહામંત્રી એડા હિતેશભાઈ સંજોટની કે વિનંતી है, હિતેશભાઈ સંજોટ પધાર્યો અને આજી જ વાક છટા में આજી જ અંદાજ में આજ જો ઉદ્બોધન है એ પાઠવ્યો પ્રાસંગિક પ્રસંગ અનુરૂપ શ્રી હિતેશભાઈ સંજોટ સાહેબ। અતિ આનંદની ઘડી છે જ્યારે માગપટ વિભાગના અમારી ટીમને આમંત્રણ આપ્યું, અમે અહીંયા પધાર્યા, પણ માનવ મહેરામણ જોઈ એવું લાગે છે કે ક્યાંક તો કોઠાસૂઝ છે જ, ક્યાંક તો સમજણ શક્તિ છે જ। અને સૌ પ્રથમ તો આ ગામના બાપાશ્રી વિશ્રામભાઈ તથા વડીલો એવા ગોપાલ મામા તથા વડીલો એવા સાહેબ શ્રી રામજી સાહેબ બળિયા સાહેબ તથા તમામ ટીમ અને એક ટીમનો ટીમ વર્ક જ્યારે આજે જોઉં છું તો ખરેખર આનંદની લાગણી અનુભવું છું કે આવા જ્યારે કાર્યો થાય છે, સમૂહ લગ્નના કાર્ય થાય છે, એ સમૂહ લગ્નના કાર્ય એક તો તમારો સંઘબળ, એક તો તમારો ટીમ વર્ક અને એવા જ નવનિયુક્ત પ્રમુખ શ્રી શિવજીભાઈ આલાભાઈ મંગરિયા તથા સાહેબ શ્રી વાલજીભાઈ, આ લોકોનું જે ટીમ વર્ક અને અથાગ મહેનત અને યોગ્ય લક્ષ્ય સત્યની સાથે કાયમ આવા આવા કાર્યો કરી અને સમાજને આગળ લઈ જવાનું જે ભગીરથ કાર્ય કરેલ છે, ખરેખર ધન્યવાદને પાત્ર છે। અને આજે સમૂહ લગ્ન આપણી સમાજની અંદર શું કામ 2003 ને 4ની ટીમ હતી જ્યારે માગપટ મારું સમાજની, ત્યારે પ્રમુખ શ્રી દેવજીભાઈ હમીરભાઈ સંજોટ અને તે ટાઈમના મહામંત્રી શ્રી નવીનભાઈ મુલજીભાઈ મારુ, એ લોકોના દિલમાં એવું એક વિચાર ઉદ્ભવ્યો કે બીજી સમાજોમાં સમૂહ લગ્ન થાય તો અમારી વણકર સમાજમાં સમૂહ લગ્ન કેમ ન થાય? પણ ઘણી અડચણો આવી, ઘણી વિડંબણા આવી, પણ ઈ સમૂહ લગ્નની અંદર અથાગ મહેનત કરી સફળ થયા અને આજે ઈ પરંપરા સમાજની અંદર ચાલી આવે છે। ખરેખર સમૂહ લગ્ન એક આપણી સમાજની અંદર સમય પૈસો ન વેડફાય, ગેરમાર્ગે ન જાય, એટલે ખરેખર તાતી જરૂરિયાત અને અનિવાર્યતા ઊભી થઈ અને સમૂહ લગ્નમાં આપણે સફળ થયા। વડીલોના આશીર્વાદ જરૂરી છે અને બેઠેલા આગળ જે મોવડી મંડળ, વડીલો, બુઝુર્ગો, મુરબ્બીઓ, એમની સલાહ, સૂચન અને યોગ્ય માર્ગદર્શન થકી આવા ભગીરથ કાર્ય પાર પાડતા હોય છે સાહેબ। અને કોઈ પણ સમાજનું જો અસલી યુવાધન, વડીલોની સલાહ સૂચન જરૂરી છે। વડીલો છે ત્યારે જ આપણે છીએ અને વડીલો સિવાય કાંઈ નથી, પણ વડીલોની કોઠાસૂઝ, સમજણ શક્તિ અને આજે આપણે આ સ્ટેજ ઉપર પહોંચી ગયા છીએ। શું નથી સમાજની પાછળ? બસ યોગ્ય સમજણ શક્તિ અને એજ્યુકેશનનો અભાવ। પણ છેલ્લા 10 વર્ષ થયા, એજ્યુકેશન લેવલે પણ આપણો સમાજ એને કહેવાય કે હરણફાળમાં છે જ, બીજી સમાજોની બરાબરી કરી રહ્યો છે, જ્યારે આપણી પાસે Cycle પણ નહોતી. ત્યારે એ વડીલો બેઠા છે, એ વડીલોને ખબર હતી કે પૈસાનો મહત્વ કેટલો છે, પૈસો શું કામ. પણ ઈ ને ઈ રીતિ અપનાવીને આજે સમૂહ લગ્ન કરી રહ્યા છીએ. ખોટા તાયફા, ખોટા જેને કહેવાય કે દાંડિયા રાસ, ખોટો સમયનો પૈસાનો વ્યય અટકે, સમાજનો સર્વાંગી વિકાસ થાય, એના પર આ બેઠેલા મારા વડીલો, તમારો ખૂબ ખૂબ આભાર કે જે તમે અહીંયાની એ પરંપરા હજી સુધી ટકાવી રાખી છે. જ્યારે સાયકલ નહોતી ત્યારે પગે ચાલતા હતા. જ્યારે બીજી સમાજ પાસે લૂને આવી ત્યારે આપણી પાસે સાયકલ આવી. બીજી સમાજો પાસે જ્યારે હોન્ડા આવ્યો ત્યારે આપણી સમાજો પાસે લૂના આવી. પણ આજે આપણી સમાજની અંદર, તમામ વણકર સમાજની અંદર કોઈના પણ ઘરે સગપણ હોય છે ત્યારે ફોર વ્હીલ માટે પાર્કિંગ પણ ટૂંકી પડે છે. આ સમાજની જેને કહેવાય કે વિકાસ નથી, 100% વિકાસ છે. અને આવા ને આવા કાર્ય થતા રહે સમાજની અંદર. ખરેખર અભિનંદનને પાત્ર છે તમામ ટીમ. અને હજી પણ વારી વારી કહું છું કે વડીલો જે છે, વડીલો થકી જ આ કાર્ય પાર પડે છે અને પડ્યા જ છે. અમારી સમાજની અંદર, આપણી સમાજની અંદર ખરેખર વડીલોની યોગ્ય દિશા સૂચન, યોગ્ય માર્ગદર્શન, તો જ આ સમાજ તરક્કી કરશે. કારણ કે ઈ વડીલો દુઃખ ભોગ્યું છે, ઈ વડીલો બહુ જેને કે વેદના વેઠી છે અને આ સ્ટેજ ઉપર આપણે પહોંચ્યા છીએ. અસ્તુ, જય ભીમ. પાંજી ઉગમણી પરગણી નાથજા પૂર્વ પ્રમુખ શ્રી મેઘજીભાઈ સંજોટ, એની વિનંતી છે કે સ્ટેજમાં ત્યાં જો સ્થાન શોભાયો ગ્રહણ કર્યો શ્રી મેઘજીભાઈ સંજોટ. ત્યારબાદ અખિલ કચ્છ મારવાડા વણકર વિકાસ સંઘ ખજાનચી શ્રી ધીરજભાઈ શીજુ, ધીરજલાલભાઈ શીજુની પણ વિનંતી છે કે અહીં પણ અચો અને સ્ટેજમાં ત્યાં જો સ્થાન ગ્રહણ કર્યો. આજ જો જોકો લગ્ન ગીત જો જોકો મંગળ સુર વહેતો કયો એડા એમ બીટ્સ વતી ત્યાં વિનંતી કેન્દ્ર સાહેબ પાંજી સમાજ જા ગૌરવ એડા મનસુખભાઈ મારવાડા સુંદર મજા જા લગ્ન ગીત એની દ્વારા રજૂ કરીને આયા હવા. એટલા કરે પા અની સન્માન કેવો બોસી સમાજ ગૌરવ હોય તો વિનંતી કેન્દ્ર છે મનસુખભાઈ મારવાડા કે સાહેબ અગ્રભાગ में અચો અને અસા જો જો સન્માન એ સ્વીકાર કર્યો મનસુખભાઈ મારવાડા. કરમણભાઈ એની જે સન્માન કરી રહ્યા છે. ત્યારબાદ ભાઈ હાણે અમુક સૂચના વિનંતી है સર્વે ખંડ જાજકો વર અને વધુ હોય એની કે બાપ આજે જો વિશેષ વ્યવસ્થા કરે में આવી है જમણવાલા કરે ઓતે હજી હિકડી જ જોડ ભોગી है તો હાણે પા આ થોડોક ઝડપ કે બોસી, કારણ કે અંજાર પાંજી સમાજ જાજકો જુવાનડા આઈ સ્વયંસેવક અને પાંજી મહિલા મંડળ જાજકો સ્વયંસેવિકા આઈ એની મેં થનગનાડા બાપ સેવા અર્પણ કરે જો તો ઇન સેવા જો લાભ ગણેલા કરે અને જમેલા કરે. વિનંતી આય દરેક ખંડ જા એટલે કે એકડીથી કરે અને 19 ખંડ જા જકો વર અને વધુ અહીં કુમાર અને કન્યા એની કે જમે ગંજા ભાઈ જમેલા કરે. અહીં હ્યાંથી પ્રયાણ કે જા પેથોરે દાદા જો જકો મંદિર એન સામે જકો શામિયાણું હોય, જકો સેડ હે પત્રે જો સેડ, એન સ્થળ તે જમણવારજી વ્યવસ્થા કરે में આવી है. 11મું સમૂહ લગ્ન ઉત્સવ એનમે પણ પ્રભુતા જકો પગલા માંડનાર નવયુગલ એની તમામે તમામ નવયુગલ की વિનંતી है બાપ હજી હેકડી જોડ પણ હોતે નાય પોગી, સમય થઈ ગયો હોય, સમય જી માંગ અનુસાર જમેલા કરે પધારી જા. 11:30 વધુ સમય થઈ ગયો હોય. ખાસ દરેક નવયુગલે જ્યાં અણવર એની કે પણ વિનંતી है પાંજી ધીરું હોય જોકો ઈ પણ પ્રભુતા में પગલા આજ માણે આયો ધીરે જી જોકો ભાભી હોય એની કે પણ વિનંતી है કે જી બને તી વાર અને વધુ કે પાંજે જમણવાલા કરે હ્યાંથી ઓડા પ્રયાણ કરાઈએ. મેઘજીભાઈ સંજોટ પૂર્વ ઉપપ્રમુખ શ્રી અને કચ્છ વીવર્સ એસોસિએશન પૂર્વ પ્રમુખ શ્રી મેઘજીભાઈ સંજોટ શ્રી કોટાઈ નિવાસી જે તે પણ હવે તો પધાર્યો બાપ અને સ્ટેજ માથે સ્થાન ગ્રહણ કર્યો. ત્યારબાદ શ્રી અખિલ કચ્છ મારવાડા વર્કર વિકાસ સંઘ ખજાનચી. एड़ा धीरजभाई सीजू पण हिते पधारिया आहिनि। ऐं विनंती कयां थो करमसीभाई मकवाणा निके करमसीभाई मकवाणा पधारियो अने ऐं सम्मानित करियो, राजीपो व्यक्त करियो श्री धीरजभाई सीजू। भाई जोरदार ताड़ियों से पण વધાઈ કે તાળીઓ जी ઉણપ થોડીક કચાશ લાગે હતી। આભાર, ધન્યવાદ સીજુ સાહેબ। સમય અનુસાર સમયની અનુકૂળતા મુજબ પાંજા જેકો સંતો મહંતો અને ભગવંતો પણ પાંજી સમક્ષ તે પધારીંદા, ઉપસ્થિત થીંદા। રાજ દ્વારેથી પણ પાંજા મોંઘેરા મહેમાનશ્રીઓ પણ પધારીંદા, અતિથિ વિશેષશ્રીઓ, પાંજી સમાજ जा તમામે તમામ પરગણે जा પ્રમુખશ્રીઓ, પાંજી સમાજ जा સંસ્થા जा સંચાલકશ્રીઓ, ગામ પ્રમુખશ્રીઓ, ગામ પ્રતિનિધિશ્રીઓ તમામે તમામ હિતે પધારીંદા। મેઘજીભાઈ સંજોટ સાહેબ પધાર્યો બાપ। આહિર પટ્ટી जी हिकिड़ी अलबेल उपस्थिति अने शिक्षण जी जोत जेको प्रज्वलित कयो आहे पंहिंजी समाज में, अहिड़ा अखिल कच्छ मेघमारू मैत्री मंडळ जा पण स्थापित थियो, पाये जा पत्थर अने शिक्षण जी जोत अविरत जेको जागती रखियो हुयो, अहिड़ा मेघजीभाई संजोट साहेब पधार्यो। उपप्रमुख અને પૂર્વ પ્રમુખ શ્રી KWS એટલે કે કચ્છ વીવર્સ એસોસિએશન, એની જો સન્માન પણ ડાયરેક્ટ ગણબો છે, કારણ કે સન્માન યોગ્ય અહીં બાપ। વિનંતી કેન્દો છે ખેડૂત પુત્ર એડા શ્રી ગોવિંદભાઈ પાયણની કે તો સન્માનિત કરે બાપ। શ્રી મેઘજીભાઈ સંજોટ સાહેબની જો તે સન્માન થઈ રહ્યું હોય તો જોરદાર તાળીઓ સભા વધાઈ ગણબો છે, હાથ તાળીઓ જેના હાથ સભા વધાઈ ગણબો છે। ભલે પધાર્યા બાપ। સન્માન જો દોર ચાલુ રહેતો એની बीच में હાર્દિક નિમંત્રણ, હાર્દિક આમંત્રણ, શ્રીમદ ભાગવત સપ્તાહ જ્ઞાન યજ્ઞ મહોત્સવ પિતૃ મોક્ષાર્થ શ્રી દયાપર ગામ મંદિર સુંદર મજાજી શ્રી આશા ભગત પરિવાર દ્વારા આયોજિત શ્રી મત ભાગવત સપ્તાહ जो सुंदर मजा जो आयोजन करे में आयो है। शुभ स्थल श्री कमलेश्वर महादेव मंदिर, ગામ દયાપર, તાલુકો લખપત, કચ્છ। કથા પ્રારંભ એટલે કે કથા आहे એનો જો શુભારંભ, શુભ શરૂઆત થીંદી તારીખ 16/11/2024, સંવત 2081, કારતક વદ એકમ, કારતક વદ એકમ જી શુભ શરૂઆત થીંદી અને કથા વિરામ તારીખ 22/11/2024, કારતક સંવત 2081, સાતમ જો બાપ। સમાજ તમામે તમામ સમાજ કે એ આમંત્રણ નિમંત્રણ પાઠવેમાં છે તો પાંચા નારાયણભાઈ જેપાર દ્વારા અને શ્રી આશાભાઈ ભગત પરિવાર દ્વારા પાંજી સમાજ કે સગરી નોતરી આ આમંત્રણ અને નિમંત્રણ પાઠવેમાં છે તો અચૂક પધારી જા। ધન્યવાદ। પાંજી સમાજ ગૌરવ અને શિક્ષણ હજી આ વાત કર્યા તો શિક્ષણ મધ્ય જેકો સુંદર મજાજી પ્રક્રિયા, સુંદર મજા જો પ્રયોગ કહેવો અને પાંજી સમાજ જા સર્વશ્રેષ્ઠ શિક્ષક સાથે સાથે પ્રમુખ શ્રી કચ્છ મેઘમારુ વણકર શૈક્ષણિક અને વિવિધ લક્ષી ટ્રસ્ટ ભુજોડી તથા મહામંત્રી શ્રી કચ્છ જિલ્લા ભાજપ અનુસૂચિત જાતિ મોરચો એડા આદરણીય શ્રી પ્રેમજીભાઈ વિરમભાઈ મંગરિયાની ક્યાં વિનંતી કેન્દો છે, પ્રેમજીભાઈ વિરમભાઈ મંગરિયાની વિનંતી કેન્દો છે સ્ટેજ માંથી આજો પધાર્યો અને શોભા में અભિવૃદ્ધિ કર્યો, સ્ટેજ માંથી સ્થાન આજો ગ્રહણ કર્યો। ભાઈ ઘર કરતા પણ સુંદર મજા જો વિશેષ આશરો એટલે કે મેઘમારુ વિદ્યાર્થી ભવન ભુજોડી અને એનો વિદ્યાર્થી ભવન जी सुंदर मजा जो जो प्रमुख जो भार है, जवाबदारी है, એ નિષ્ઠાપૂર્વક નિભાઈ હતા એડા પ્રેમજીભાઈ વિરમભાઈ મંગરિયાની વિનંતી કેન્દો છે સ્ટેજ માંથી આજો સ્થાન ગ્રહણ કર્યો। ભૂમિ કચ્છ કે બનાયા, એની જે નંઢી શરૂઆત નોકરી કચ્છથી શરૂઆત કયા, કલેક્ટર કચેરી में મહેસૂલ વિભાગમાં ઘણા સમયથી એ પંજી સેવાડે કરે અને જ્યારે ગુજરાત સરકારની કે પાંજે રેગ્યુલર મામલતદાર તરીકે ભુજજી જ્યાં નિમણૂક કરવામાં આવી એ પાંજે સમાજ જાય, પાંજો સમાજ ગૌરવ હોય તો આજે પાંજે આમંત્રણ કે દે રાજપાલ સાહેબ પાંજે ઉપસ્થિત થઈ ખૂબ જ હર્ષ અને લાગણી અનુભવી હતા એની કે વિનંતી કહેતો છે કચ્છ વિવર એસોસિએશન પૂર્વ પ્રમુખ અને મેઘવંશી મારું સમાજ ઉગમણા પરગણા આદરણીય પ્રમુખ શ્રી મેઘજીભાઈ હરજીભાઈ સંજોટ કોટાવાળા વિનંતી કરે સાહેબ એ રાજપાલ સાહેબ સન્માન કર્યો। ભુજ તાલુકા મામલતદાર એટલે કે નવનિયુક્ત મામલતદાર એડા Rajpal સાહેબ શ્રીની જો પાસે સન્માન કર્યો। ત્યારબાદ પાંજી સમાજ ભૂતપૂર્વ પ્રમુખ શ્રી દેવજીભાઈ વાલજીભાઈ સિજુની કે પણ વિનંતી है અગ્રભાગ में અચો અને હું વિનંતી કહેતો છે મગનભાઈ સંજોટ સાહેબની કે મગનભાઈ સંજોટ સાહેબ પધાર્યો અને અહીં સન્માનિત કર્યો આદરણીય પરમ આદરણીય શ્રી દેવજીભાઈ વાલજીભાઈ સિજુ સાહેબની કે પૂર્વ પ્રમુખ પાંજી સમાજ આધાર સ્તંભ અને ઘરેણા બાપ એની કે સન્માનિત કરી રહ્યા અહીંયા। સમાજ જો કાર્ય है તો સાહેબ એની જે મહાનતા નેરો એની જે મારું છે કે બોર્ડ છે એને કે સાહેબ ચિત્રણ ન ખપે અને એ જ કહેવતથી એની મા બાપ છે એની વડીલ છે સમાજ સંસ્કાર કે મુજા બાપ ही મુજો પ્રસંગ है इनमें मुझो सन्मान न होवे आ सन्मान स्वीकार्य नहीं कारण के आ सन्मान करिया के जो मुझो सन्मान न होवे साहब हिन नी दिलगिरी बदल आ मणी के चालो खरेखर नी दिलेरी दादारी के पा खूब बधाइयो खरेखर एकड़ी नी नाजी ताली देव दे बड़े भूलती ताली वजा देजीभाई वालजीभाई सिद्धू માટે ધન્યવાદ। में પાંજા પ્રેસ એટલે કે જર્નાલિસ્ટ વિભાગમાં જાતી જોકો પાંજી વચ્ચે તે પધાર્યા અહીં શ્રી એ કે શેખ માન્યવર શ્રી એ કે શેખ સાહેબ તે પધાર્યા અહીં એની જે પણ પાંચ સન્માન કે બુસી વિનંતી કેતો છે હું કરમસિંહભાઈ મકવાણાની કે કરમસિંહભાઈ મકવાણા પધાર્યો અને અહીં સન્માનિત કર્યો એડા પત્રકાર નિષ્પક્ષ પત્રકાર એડા એ કે શેખ નીકળ્યો તે પાંચ સન્માન અને એની જો જોકો સ્વાગત હે સત્કાર અહીં કરી રહ્યા અહીં પધાર્યો દાદા એક શેખ જો કે પત્રકાર અહીં જર્નાલિસ્ટ અહીં એની જો પાસે સન્માન કરી રહ્યા આયો જોરદાર તાળીઓ સભા વધાઈ ગન બોશી હાણે જોકો પાંજી ही जोको समूह लग्न અહીં એને કે સફળ બનેલા કરે જોકો રોકડ સહયોગ જા દાતાશ્રી અહીં સમૂહ લગ્ન में जोको કન્યાદાન જા દાતાશ્રી અહીં અને સિવાય સાઉન્ડ સિસ્ટમ જા દાતાર વિડિયો શૂટિંગ જા દાતાર અને મંગળ ફેરા સામે જોકો લગ્ન ગીતે જા જોકો દાતાર અહીં એની જી નામાવલી આ વિનંતી કેન્દ્ર છે પ્રેમજીભાઈ મકવાણાની કે જરાક ઈ કાઢે હેલો આજ જે પાવન પ્રસંગ એટલે 11મા સમૂહ લગ્ન में जो को પણ આર્થિક યોગદાન તે ડનોયો એનમે શ્રી શિવજીભાઈ આલાભાઈ મંગરિયા પ્રમુખ શ્રી મેઘવંશી મારો વણકર સમાજ ઉગમણ પરગણો એની તરફથી રૂપિયા 51,000 શ્રી વિશ્રામભાઈ વાલજીભાઈ સિજુ માજી પ્રમુખ શ્રી મેઘવંશી મારું વણકર સમાજ ઉગમણ પરગણો એની તરફથી રૂપિયા 31,000 શ્રી નારાયણભાઈ માડણભાઈ સિજુ ખજાનચી શ્રી મેઘવંશી મારું વણકર સમાજ ઉગમણ પરગણો એની તરફથી રૂપિયા 25,000 શ્રી વીરજીભાઈ આલાભાઈ મંગરિયા ગામ ભુજોડી એની તરફથી રૂપિયા 21,000 અખંડ સૌભાગ્યવતી ભમીબેન વાલજીભાઈ કમાભાઈ મકવાણા હસ્તે અરવિંદ દિનેશ અને કુલદીપ ગામ બળદિયા એની તરફથી રૂપિયા 15,555 શ્રીમતી કમળાબેન કાનજીભાઈ ખરેટ હસ્તે મનજી શિવજી અને રમેશ ગામ જાંબુડી એની તરફથી રૂપિયા 52,000 ગંગા સ્વરૂપ ખીમીબેન અમરસિંહભાઈ ધનજીભાઈ મંગરિયા હસ્તે ભરત મંગરિયા ગામ ગાંધીધામ એની તરફથી રૂપિયા 11,555। પાંજે વચ્ચે હિકड़ी પ્રેરણાત્મક ઉપસ્થિતિ અખિલ કચ્છ મારવાડા વણકર વિકાસ સંઘ જા હોનહાર પ્રમુખ શ્રી પાચાણભાઈ વીરાભાઈ સંજોટ અને અખિલ કચ્છ મારવાડા વણકર વિકાસ સંઘ જા કાર્યકારી પ્રમુખ શ્રી રમેશભાઈ સિજુ સાહેબ પધાર્યા સાહેબ જોરદાર તાળી से વધાઈ ગન બોજી એની ઉપસ્થિતિ કે પાંજા જકો સપના વન એની કે એકડી નવો ઊંચાઈ ડનો એકડી નવી ઊંડાઈ પૂર્વક એની જે કે ચોવા જે એક સપના સેવ્યો હોય બાપ અખિલ કચ્છ મારવાડા સમાજ જા જકો સમાજ ભવન વે શૈક્ષણિક સંકુલ है એન જો જકો નિર્માણ કાર્ય है વર્તમાન સમય में કાર્ય જો કોઈ નિર્માણ કાર્ય ચાલુ જાય પણ એન જો જકો સપનું સીવિંદલ અને એન સપને કે એકડો નવું સ્વરૂપ દીંદલ અને અખિલ કચ્છ મારવાડા વર્કર વિકાસ સંઘ જા હોનહાર નીડર પ્રમુખ અને સાથે સાથે અખિલ કચ્છ ભારતીય જનતા પાર્ટી જા ઉપપ્રમુખ સ્વતંત્ર હોતો જેકો ધરાઈ હતા એડા પચાણભાઈ વીરાભાઈ સંજોટ સાથે સાથે અખિલ કચ્છ મારવાડા વર્કર વિકાસ સંઘ જા મહામંત્રી અને નિવૃત્ત એએસઆઈ શ્રી રમેશભાઈ સિજુ વતે પધાર્યા આવો સમૂહ લગ્ન સમિતિ વતીથી સમાજ વતીથી એની જો હાર્દિક સ્વીકાર સ્વાગત કર્યા તો બાપ મીઠડો આવકાર ભલે પધાર્યા બાપ અને વિનંતી કેતો છે પચાણભાઈ ની કે રમેશભાઈ ની કે આ જો સ્થાન હે એ ગ્રહણ કર્યો। અસાં જો જેકો સન્માન है સત્કાર है સ્વીકાર કર્યો વિનંતી કેતો છું શિવજીભાઈ આલાભાઈ મંગરિયાની કે બાપ અહીં સન્માનિત કર્યો। हिकिड़ी सुंदर मजा जी उपस्थिति अने समाज सेवा थकी ज एनी जो जेको जीवन आहे ने उज्जवल आहे अने एनी जे नयन में समाज सेवा जी जेको चमक आहे ने हर हमेश चमकती रहे थी। अहिड़ा पचाण भाई संजोट अने एनी जो सम्मान कयनि था अहिड़ा पंहिंजी नवलखी नाथ जा प्रमुख जंहिंजे हईअ में हर हमेश भाव जी भर्ती आहे वया करे थी। बाप जोरदार ताड़ीअ सां वधाई किनको सुंदर मजा जो संजोग पैदा थियो आहे। पचाण भाई संजोट ની જો સન્માન થઈ રહ્યું હોય ત્યારબાદ એડા જ કાર્યકારી પ્રમુખ શ્રી અખિલ કચ્છ મારવાડા વર્કર વિકાસ સંઘ એડા રમેશભાઈ સીજુ એની કે પણ આ વિનંતી કેન્દ્ર છે અગ્રભાગ में અચો અને અસાં જો સન્માન है એ સ્વીકાર કર્યો। એ વિનંતી કેન્દ્ર છે ભરતભાઈ you Mangariya સમૂહ લગ્ન સમિતિ જા સભ્ય ઉત્સાહી સભ્ય યુવાએ જા આઈડલ એડા ભરતભાઈ સન્માન કરી રહ્યા આહિनि। રમેશભાઈ સીજુ જોરદાર તાળી से વધાઈ કે બસીપા પાંચો જેકો શૈક્ષણિક સંકુલ है સામાજિક ભવન है સાહેબ નિર્માણ કાર્ય અને નિર્માણ પામી રહ્યું હોય અને એ પાંજા જેકો જૂના સપના हुआ એન સપને કે हिकिड़ी નવી ઉડાન ॾिनो हुयो। अहिड़ा पंहिंजी समाज जा घरेणा पंहिंजी समाज जा महानुभाव पधारिया आहिनि। फरी फरी अने आज स्वागत है बाप भले पधारिया। પાંજે મારું વણકર સમાજ ઉગણે પ્રગણે જે સમૂહ લગ્ન में ઉપસ્થિત સમાજના પ્રમુખ આદરણીય શિવજીભાઈ આલાભાઈ મંગરિયા સાહેબ, પા વચ્ચે મહેમાન ભુજ શહેર મામલતદાર રાજપાલ સાહેબ, કાર્યકારી પ્રમુખ આદરણીય રમેશભાઈ, મહામંત્રી પાંજે ઉગણે પ્રગણેજા વાલજીભાઈ કમાભાઈ મકવાણા, ઉપપ્રમુખ કરમણભાઈ, ભરતભાઈ, પ્રેમજીભાઈ, ધીરજભાઈ, પાંજા શ્યામભાઈ અને મેઘજીભાઈ ઉપસ્થિત જોકો પ્રભુતા મેં પગલા માંડ્યા નવ દંપતી ઈ અને પાંચી સમાજના તમામ પ્રગણેજા બા અને બહેણો, સૌ પ્રથમ તા આજ જો જોકો આયોજન સરસ મજા જો થયો હોય તે બદલ સમાજના નિસ્વાર્થ ભાવે જોકો સેવા કરી હતા જેં કે સમાજ જો સેવા જો જેકો દલ में आए નિસ્વાર્થ ભાવ એડા પ્રમુખ શિવજીભાઈ આલાભાઈ મંગરિયા અને એની આખી ટીમ કે ખૂબ ખૂબ અભિનંદન। હર હંમેશ સમૂહ લગ્ન હોય, સમાજ જો કી પણ કાર્ય હોય, સમાજ સમાજવાળી जो को निर्माण થઈ રહી है इनमें कार्य में હોય એની મેં દર વખતે એ શિવજીભાઈ આલાભાઈ અને ઘણે બધા પાછા સમાજના સભ્ય મેળે સહયોગ દઈ રહ્યા અહીં એની કે પણ એની જો પણ ખૂબ ખૂબ આભાર। સમૂહ લગ્ન થકી સમાજ में समाज जो जो समय जो व्यय थिए तो ये अटके, समाज जो जो धन है ये खोटो वेड़फाजे ना तो समूह लग्न थकी हेड़ा मेड़ा फायदा आई। समूह लग्न में पा मेड़े भेरा थियूं अने एक बेके में जेको पंहिंजी संप जी भावना एकता जी भावना मिणी प्रगणे में जागे इन लाइ करे समूह लग्न जरूरी। रात ॾींहुं जेको समाज जा आगेवान मेड़े जेको प्रमुख उपप्रमुख महामंत्री सहमंत्री खजानची जेको समाज जे फंड फाड़ेला अने जेको नव दंपति जेको इन में लगन में भाग घणो हुयो इन्हीं के प्रोत्साहन करण करे जेको ई हैरान थिया आहीं इन्हीं के पा मिड़े प्रोत्साहन ॾियूं इन्हीं जो पा आभार व्यक्त करियूं कारण के समय कढणो अघरो आहे। पा 5100 रुपया 5000 के 2000 रुपया ॾेई ॾियूं पण रोज वञणो कंहिं वटि गिला कहिणी मंगणू समाज ला करे ई बोरो अघरो आहे कारण के हेवर आई चओ न के 5100 रुपया ई ॾिना ॾे ने छोटे वञे पण रोज वञणो अने रोज गाड़ी जा खर्चा पेट्रोल जा खर्चा जमणवार जा खर्चा मीटिंग जा खर्चा ई समाज जा जेको ओहदेदार भोगींदा आहिनि इन खे ज ख़्यालु हुए कि एतिरो मिड़े अघरो आहे कमु। पाण वेठा हुआ पंहिंजे ओटे माथे मिंदर जे ओटे ते ॻाल्हियूं करियूं कि भाई समाज जा आगेवान भाई ही त दौड़ंदा हूंदा ही न दौड़ंदा हूंदा पर हक़ीक़त अहिड़ा मिड़े आगेवान अहिड़ा न हुए घणे बधा निस्वार्थ भावे कमु कंदा हुआ था। इन जो दाख़िलो ई उगणे प्रगणे जा प्रमुख महामंत्री अने सॼी टीम जेको तमाम खर्च जेको पेट्रोल डीजल हुए वाहन भाड़ा हुए खर्च हुए पंहिंजे खीचे में जा खर्च था इन खे आभार धन्यवाद खूब खूब आभार। ऐं कायम माटे अहिड़ी सेवा कंदा रहो। रामदेव जी महाराज असांखे सुखी रखे अहिड़ी शुभकामना। अॼु मूंखे ॿोले तक ॾिनो मुंहिंजो सम्मान करियो ते बदिल आभार धन्यवाद। साहेब ની કે જોરદાર તાળી से વધાઈ ગયો સાહેબ પ્રોત્સાહિત કયો આવ્યો અને હોશ में જોશ પુરાયો આવ્યો। આગળ પણ એડી જ ઉત્સાહ સાથે કાર્ય કેન્દ્ર રહ્યું એટલા કાર્ય હું પૂરી પાડ્યો માટે ખૂબ ખૂબ આભાર પચાણભાઈ। જમણવાર ભાઈ ચાલુ થઈ રહ્યો આજ જો કો મહાપ્રસાદ ચાલુ થઈ રહ્યો હાણે આ સર્વે કે વિનંતી કેંદો છે સમાજ જ્ઞાતિ બંધુ समाजी माऊ भेणु सर्वे की विनंती है कि जमेला करे जो जमणवार जो मंडप है उते पधारी बोसी એટલે કે સ્ટેજ પાછળ जो જમે जो સ્થળ है એ નિર્ધારિત કરે में आयो है અને ઓતે જમેલા કરે પાવનો એડી ખાસ મુજી વિનંતી है। महाप्रसाद भावता जो ભોજની आई એ ચાલુ જાય। પાંજે વચ में ભુજ તાલુકા મામલતદાર સંલગ્ન અને એન મામલતદાર કચેરી જા નવનિયુક્ત મામલતદાર એડા આદરણીય શ્રી રાજપાલસિંહજી પધાર્યા એની ક્યાં વિનંતી કેંદો છે આજ જે પ્રસંગ અનુરૂપ પ્રસંગોચિત આ જો વિચાર એ પ્રકટ કર્યો। પધારો સાહેબ રાજપાલસિંહજી પધારો। આજના આ સમૂહ લગ્ન પ્રસંગે સર્વે આમંત્રિત મહેમાનો અગ્રણીઓ અને સર્વેનો હું અત્રેથી નવા વર્ષના સાલ મુબારક સાથે આવકારું છું। મને સમિતિએ અહીંયા આમંત્રિત કર્યો છે એ બદલ હું સમિતિનો આભાર માનું છું અને બહુ મોટું સરસ કાર્ય થઈ રહ્યું છે, ખૂબ આયોજન સારું છે અને આ વિશાળ જનમેદનીને જોઈને મને ખૂબ આનંદની લાગણી થાય છે। હું મામલતદાર ભુજ તરીકે હાજર થયેલ છું। લાભ પચમથી કોઈ પણ સેવા હોય મારા લગતી તો મારો સંપર્ક કરે, મને મળે, મને આનંદ થશે, હું એમની સેવામાં તત્પર રહીશ। જય હિન્દ।